എല്ലാവർക്കും നമസ്കാരം. ഞങ്ങളുടെ ഭരതനാട്യം അരങ്ങേറ്റമാണ് ഈ വരുന്ന ഏപ്രിൽ 27 മൈലപ്ര സെക്രട്ട് ഹാർട്ട് ഓഡിറ്റോറിയത്തിൽ വെച്ച് വൈകുന്നേരം 7 മണിക്ക് നടത്തപ്പെടുന്നു. പതാക, ത്രിപതാക, അർദ്ധപതാക, കർത്തരീമുഖം, ശുകതുണ്ഡം, മുഷ്ടി. సదా నన్ను నడిపే నీ చలివే పూదారే నిలిచే ప్రతి మలుపు ఇకపై స్వాగతమై నా పేరే పిలిచే ఇదే కోరుకున్నా ఇదే కోరుకున్నా అని నేడే తెలిసే కాలం నటించదానితో జతే ప్రాణం సుమించదాని కోసమై కాలం నటించదానితో జతే నదికి వరదల్లి మదికి పరవల్లి తక్కిట తక్క జం తక్కిట తక్క తక్కిట తక్క జం తా మెరుపు ఎప్పుడు వదిలిందో చురుకు ఎప్పుడు పెరిగిందో తక్కిట తక్కిట తక్క తరిగిడ తరిగిడతాం కిడదక తక్కిట తక్కిట తక్క తరిగిడ తరిగిడతాం వయసు ఎప్పుడు కదిలిందో సొగసు ఎప్పుడు మెరిసిందో గమనించేలోగా గమకించేలాగాన ఏదో వీణ లోన మోగేనా కాలం నటించడానితో జతే ప్రాణం సుమించడాని కోసమై కాలం నటించడానితో జతే. എല്ലാവരുടെയും പ്രാർത്ഥനയും അനുഗ്രഹവും സാന്നിധ്യവും എൻ്റെ കുട്ടികളോടൊപ്പം ഉണ്ടാവണം. അപ്പൊ മറക്കണ്ട, ഏപ്രിൽ 27 മൈലപ്ര സെക്രട്ട് ഹാർട്ട് ഓഡിറ്റോറിയത്തിൽ വൈകിട്ട് 7 മണിക്ക് കാണാം.